హలో ఫ్రెండ్స్, వెల్కమ్ టు ఫన్ పటాకా. నేను మీ మనోహర్. ఈ వీడియోని స్పాన్సర్ చేసింది మన ఫన్ పటాకా వ్యూవర్స్ అయిన ఇంటిగ్రేటెడ్ టెక్ అనే సాఫ్ట్వేర్ కంపెనీ. ఈ కంపెనీ కోలరాడోలో ఉంది. మీకు ఏదైనా వెబ్ డిజైనింగ్, ఎస్ఈఓ లేదా డిజిటల్ మార్కెటింగ్ సంబంధించి ఎటువంటి రిక్వైర్మెంట్స్ ఉన్న వాళ్ళని కాంటాక్ట్ అవ్వచ్చు. వాళ్ళ వెబ్సైట్ లింక్ కింద డిస్క్రిప్షన్లో ఉంది, ఒకసారి వెళ్ళి చూడండి. ఇప్పుడు మాత్రం వీడియో స్టార్ట్ చేద్దాం. లెట్స్ స్టార్ట్. నేను కాదు, ఇదే ప్రాంక్ ఈరోజు. సారీ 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 లైక్ ఇది రిపేర్ చేస్తున్నా నేను. ఎవ్వడ్రా నువ్వు? సారీ బ్రో. ఇవే తగ్గించుకుంటే మంచిది. జాతికి హాయ్. నేను మరీ అంత ఇదిగా కనపడుతున్నాను నీకు. ఎట్లా మళ్ళీ అలా పెళ్లిలో తగ్గిన మంత్రాలు చదివేవాడి మొహంలో మొహంతుడు. తోక తెగిన తొండ మొహంలో మొహంతుడు. సారీ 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 ఇట్స్ జస్ట్ ఎ ప్రాంక్.